วันเกิดข้าวขวัญเพิ่นเห็นได้ ข้าวโพดงามๆ จ้าพี่น้องเอ๋ย เหละค่ะอันนี้ ขอบใจเอื้อยเพิ่นซื้อข้าวโพดให้อีกแล้วจ้า อันนี้ข้าวโพดพ่อใหญ่เลิน นี่เจสซี่ก็สิมาเฮ็ดของหวานพี่น้องเอ้ย เฮ็ดของหวาน ลงไปย่อเขาเจ้าหม่องเฮ็ดทางนำแล้วกะ วันเกิดหัวดำนำมื้อนี้ 14 กุมภานะพี่น้อง แฮปปี้วันวาเลนไทน์เด้อจ้า ให้แม่นอนนี่ปอกซะก่อน เอากระสอบมาใส่เลย เออ เขาจะไปให้งัว ข้าวโพดม่วง มันลงมาถึงมือนี่ เออ มันคือลงมาแต่เช้าแท้มื้อนี้นอนนี่ เอาวันเช้าวันที่ 4 ลงมาเลย นี่ลงมาแต่เช้าลิลอมึงเนอะ อีบ่ลงมาเปล่า นี่ก็เฮ็ดของขาย อู้ย ยังคะน้าของขายคือมางามแต่บ่ เดี๋ยวนี้ก็เตรียมของขาย มื้อนี้เห็นนกลงไปเฮ็ดหม่องอันหนทาง นี่เจสซี่ก็สิไปหาเลาะลาวโคนอยู่ละ ขึ้นทางปากซองสะก่อน โค้งลงมาพี้นะ อุดมไซนาจาน นาห้อยปัง บ้านอำมาลาพี้แหละพี่น้อง อาจสิโค้งนาฟองเลยให้มันแล้ว บ้านเฮาไว้ทีหลัง หนองบัวก็บ่หลายดอก ข้อยบอกแล้ว เจ้าสิเว้าไปอีก เอ้า ก็เอื้อยเขาเลยเด้ เอื้อยเจียงเอื้อยมาเอาเขานั่นแหละ นั่นแหละ อันกูน่ะบอกอันดอกไม้ ตะกี้ว่าสิบอก เพิ่นน่ะว่าเราเป็น ส่วนนั้นซุมนั้นนั่น เขาขอดเขาน้อยๆ ให้พรเรา บอกเรา บ้านละสองสามคนหนึ่งดอกพี่น้องเอ้ย คนทำยังไงแม่ หนองบัวก็ข้อยก็สิเล่าแต่เจ๊ใหญ่เจ๊มาว เจ๊เจียงเท่านั้นแหละ คันสิไปเล่าเบิดกะ หาซ้ำนี่แหละ พี่น้องเอ้ย คืองามแต่บ่คะน้าเขาเจ้าน่ะ บอกมาเช้าซ้ำแล้วมาหาอยู่ 40 คะน้าฮ่องกง ผัดคะน้าฮ่องกงแล้วมันจะแซ่บ ซักผ้าก่อน นี่ขูดยั่วๆ จ้ะ เราจะใส่มะกรูดหรือเราจะใส่สาคู แต่ว่าใส่อันนี้มันก็คือสาคูอยู่ มันต้องเป็นตอนเป็นมันเนี่ย บ่ได้ บ่ได้ มะกรูดแหละมาใส่ อ่ะ ซื้อสาคูมันก็อันเดียวกันเลย ใส่ลงไป เออ ใส่เป็นพวกมัน พวกบักอื้อ ใส่ เอาอันนี้ไปให้งัว เสือนอจีนะ เสือนอจีนะ เอาแล้วเจ้าของวันเกิด สบายดีป้าลุง แฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์ เกิด 14 กุมภาเลยจ้า น้องวีนัส จักปี 3 12 ปี 13 ปีเลย ไวว่า ไม่ไวเด้อ ครบ 13 ปีแล้วน้องวีนัส 14 กุมภาปีนี้ ใช้นางงาม มาแม่บักจัก งามโคลามันสีนี่แหละนี่ ลงมาหน่อยไหม ลงมาหน่อยไหม วันเกิดไผมื้อนี้นะ ฮะ ฮะ อ่ะ สวัสดีป้าลุงกัน สวัสดีเฮ็ดแนวใด สวัสดี วันเกิดไผมื้อนี้นะ อ้าว บ่แม่นวันเกิดจีน่าบ่ มันกลายมาแล้ว โอ้ย ลูกหมาแล้วแม่หมาเจ้านี่ โอ้ยเนี่ย ลืมเอาเปลือกข้าวโพดมาให้กินซ้ำ น้ำทำไมมันไหลลัวลวงอยู่อันนี้นะ โอ้ย บ่ได้ปิดน้ำบ่ พ่อใหญ่คันในห้องน้ำ เปิดไว้แล้วบ่จักปิด ปิดเอาหมากอึนะจ้าพี่น้องเอ้ย ปิดเอาบักอึไปใส่กับของหวานค่ะ เฟืองงัวขาน้อยกะ แต่ว่าพวกนี้ยังอ่อนอยู่ บ่ทันได้ ยังไม่แก่จ้ะ มันมีลูกหนึ่งที่มันเป็นก่อนเมือง ก่อนบ้าน ก่อนหมู่ ก่อนกอง โอ้ย มาบ่ได้ซ้ำ วันนี้ก็เป็นวันแห่งความรักนะคะ พี่น้องเอ้ย กะหล่ำข้อยก็กำลังห่อ ขอให้มีความสุขในวันวาเลนไทน์นะจ๊ะ ความรู้สึกดีๆ บ่ต้องรอ 14 กุมภา แม่นบ่พี่น้อง เนี่ย มันแก่เติบแล้วนะ ตั้งแต่มีเจ้าเข้ามาอยู่ในใจจน แหม ปิดบ่ได้ ชีวิตที่เคยทิ้งขว้าง เป็นที่เป็นทางอีกคน ชีวิตที่เคยทำหล่น โอ้ย ผักหอมข่อย ผักหอมนี่ใหญ่ทันอยู่ แต่ผักชีนี่ ก่องจ่อง พอดีเลยผักหอมน่ะ มื้อนี้ก็ว่าสิไปลาวแขกลาวคนนี่แหละพี่น้องเอ้ย เพราะว่ามันก็ยับหมดจอดจัดแล้ว มื้อนี้ก็ 14 แล้ว เหลืออีก 10 กว่าวันเนาะ พุ้นละสิขึ้นไปหาเจล้าน เจดุย เจบันเลิงพุ้นละเนาะ ลุงอ้วนพุ้นละพี่น้องเอ้ย ลาวแต่พุ้นลงมา ลงมาทางพี่น้องบ้านอุดมไซด์ บ้านนาดูนาจารย์ ตลอดฮอดบ้านอำมาลา แล้วก็บ้านห้วยปังนะคะ เจดอกมงดอกไม้สิลาวให้เบิดสามมื้อนี่ ล่องค่ะ ฮอดนาฟองเลย มื้อนี้วันเสาร์เนาะ ลาวเจอง เจออ เจกำ พุ้นละพี่น้อง เจวึงค่ะ ทีมงานสาวประเภทที่สาม ที่สอง งานนี้มีแต่ผีจ้ะ งานนี้ผีแตกแซวๆ แน่นอนพี่น้องเอ้ย แล้วตอนเช้านี่เฮ็ดอันนี้ก่อน ของหวานซอยเพิ่นก่อน อันนี้ก็ยังไม่ได้มาเก็บไปให้วัวเลย มื้อนี้บ่ได้เกี่ยวให้เลยค่ะ เอาเปลือกบักข้าวโพดให้กินแล้วกัน เปลือกข้าวโพด ส่วนหมูก็ของกะดีใจ ของกะดีใจว่าราคาขึ้นผัดลงอีกแล้วพี่น้องเอ้ย มันเมื่อยเด้ มันสิเฮ็ดให้ข่อยย่ายดีอีหลอแล้วแหละ เนี่ยก็ท้อแท้ ท้อแท้ ท้อแท้ใจหมดอาลัยที่จะเลี้ยงต่อแล้วแหละ ท้อแท้ใจหมดอาลัยจะเลี้ยงต่อ นี่แนวละเนาะ ท้อละท้อ ความศรัทธา เลิกแล้วเลิก คิดไม่คิด เลี้ยงบ่ได้ดอกนา น้ำเอ้ยน้ำตา หมูเด้กำลังใหญ่จะคึกจะคึกขึ้น ของอันบ่าวแขกนะกะ มันสิเกินกำหนดแล้วพี่น้องเอ้ย กัดกันอยู่คู่มื้อ ก็บ่ได้ เดี๋ยวเขาจะมาเอาข้าวแล้ว มาเอาข้าวไปซี เปิดเล้าให้แหน่พญารัตน์ กุญแจในถังสีฟ้านะ เขาเอาไปสี สีมันหลายสอบในเพื่องานเลยเด้นพี่น้องเอ้ย เขามาเอาไปสี กุญแจในถังสีอันกระติกนั่น การฮับสีข้าวฮอดเฮือนเทิงซานเด้อพี่น้องเด้อ มาฮับฮอดเฮือน มาส่งฮอดเฮือน แบกเอาอยู่เล้าเลย บริการดี ฮะ ลิงในโรงงานมันลงมาเลย ลิง อ้าว มันสิบ่ควง ในโรงงานสายเงินนี่ มันสิบ่ควงอีกบ่ งวยอันกระปอดในทลาย เนาะ มันก็บ่ควรเข้าอยู่เด้อ มันมาแต่ไสลิง แถวบ้านนาวานี่ บ่จักแต่เก่าแล้วเขาเห็นอยู่ จักแล้ว อาจจะ 10 สอบบ่ยายนี่ เอาไปโลดผู้ เอาออกมาโลดนะ แถวตัวมันตั้งตัวได้มันย่อง่าย เอาโลด แต่ว่าบางนอกหรือวางใดเขาปลูกนะพญารัตน์ ฮู้ บ่มีความจือดอก เอาไปโลด มันอยู่แถวแจ่นี่แหละ วางแจ่สองแจ่นี่แหละ ตัวแถวกลางนะเอาโลด นั่นเอาโพดเอาหัวเก่าเนี่ยเขียนใส่โลด เขียนว่าเขาปลูกนะ เอาแถวเทิงนะ ลงมาโลด สีข้าวเตรียมไปงานเลยล่ะพี่น้องเอ้ย เหลือ 10 กว่ามื้อแล้วกะเทิดเขามาเอาแหละ จักเอาเผื่อไว้โลดเป็นหยัง พ่อเบา เออ เฮ็ดงานเพิ่น ว่าอยู่นะ ว่าอยู่ ของบ่กินตอนนี้ โอ้ย คือเก่านั่นแหละ ถอกกับของมันรวมกัน มันจักรีบจักหยัง เพราะปัดการ เออ อันนี้นกหนูสองอย่าง ใครอยู่หักลำบาก ปัญญามาสิเอาไปซีอีก อันนี้เอาไปโลด มีแต่เปลี่ยนสอบ เอาสอบ ใช้ละสอบนะ เอามาเปลี่ยนอยู่ เปลี่ยนอยู่บ่ สอบคือว่ายังอยู่ ไปแล้วนะ นี่บาละมาให้เราใส่สอบมัน แล้วใส่สอบแดงมัน สอบแดงออกมา เดี๋ยวมันจะไปด้วยแล้ว 246 เลย คันนี้ก็มา คันมีแล้วมานี่ นี่คือว่ายังอยู่ สอบสีเหลืองน่ะ สามสี่สอบ ห้าสอบ เอามาลูก เฮ้ย แหมฮ้อน ฮ้อนแหม โอ้ย น้ำถือไปเลยแล้วก็เน่า พอแล้ว 10 สอบ แปด น้อยทอง อ้าว ใส่ฟักทอง เอาพี่น้องเอ้ย เดี๋ยวให้ซื้อเห็ดถ่าได้ เห็ดมาเด้อ เห็ดแล้วก็เอาไปแจกแล้วแหละ ข่อยสิไปหา ยังบ่ทันได้แล้ว ซอสให้แล้วเลยนะ ต้มเลย ต้มน้ำ แล้วสิมาซื้ออันกะทิ กะทิ น้ำตาล อย่างละโลพอบ่ น้ำหวาน น้ำตาล ตาลโลเดียวพอละ หวานแฮงจะบอก หวาน เกินแน่ โลเดียวมันก็หวานเลยน้ำตาล เป็นหวานปานนั้นเป็นแบบ ต้มเพื่อหลายคน เอาลงย้อคน หวานผู้ หวานมันเค็มหน่อยหนึ่ง ใบเตย เอาใบเตยมาใส่จังหน่อย เออ มีใบเตย ใส่ข้าวนิดนึงนะจ๊ะทุกคน มันจะได้คุ้นๆ สูตรยายนีจ้ะ กะทิก็ 80 บาทได้พี่น้อง กะทินี่กล่องใหญ่นี่ 80 บาทจ้า อันนี้ 30 บาทนี่กล่องน้อยๆ นี่ สามเลย 30 สิว่าอะไรซะ สิบ่ว่าหยัง ข้าวอิหยังก็มีแต่แพงๆ ส่วนน้ำตาลน่ะ โลละ 30 บาทจ้ะ น้ำตาลสหเรืองนี่ 30 บาท สิบ่ว่าแนวใดซั้น คือจังว่าบ้านเฮาก็มีโรงงานน้ำตาลอยู่ คือบ่มีน้ำตาลลาวมาขาย มันสิถุงละจักบาท อันนี้ของไทยจ้ะ ทุกอย่างของไทยหมดค่ะ ทุกสิ่งอย่างนะคะ เครื่องใช้อุปโภคบริโภค ของลาวเฮามีแต่ปลาแดกแม่หมอน เออ เฮาบ่มี จำเป็นและแพงก็ได้จำเป็นได้พี่น้องเอ้ย ต้องทำตัวแบบว่ามีเงินไว้นะ คันซั่นก็บ่ได้กิน นั่นแหละทุกคน สามารถได้ก็เพื่อน ขอโทษแล้วเลย มาข้าวโพดสีแหล่สีม่วง อันนี้ก็คือเอื้อยเพิ่นซื้อให้แล้วก็ มันเฮาก็ได้กินได้แล้วก็เลยว่า เฮ็ดของหวานลงไปหม่อง ของหวานลงไปในหม่องอันนี้ซะ ต่างจะได้บุญเยอะๆ หลายคน ผู้ที่เฮ็ด ผู้ที่ซื้อให้ก็ได้บุญหลาย ๆ ตลอดดอก เอื้อยเพิ่นก็ซัพพอร์ตตลอด ซื้อโน่นซื้อนี่ให้อยู่ตลอด เริ่มมา สีม่วงอุ้ยหุยนะจ๊ะ ของหวานสีม่วง วันนี้เป็นน้ำก็ น้ำลายและบาด อย่าเอาน้ำเขา บ่ต้องได้ใส่กะทิดอก บ่ต้องได้ใส่กะทิได้นี่ บ่ต้องกะทิ สิบ่ใส่กว่านี้บ่ ตักออกก่อนบ่ น้ำอันนี้บ่ทันได้ใส่ก็ได้ ยัง ใส่โลดเพื่อมันอืด ใส่น้ำข้าวลงไป ให้มันเหนียวๆ กะติกะเตอะ สมาเดือดเพื่อบๆ คักแท้ เอาน้ำๆ นี่แหละ มันจั่งคู่แข่วกัน มันข้นอยู่ดอก ผูกเนื้อมันก็บักหลายหนึ่ง แล้วเสร็จก็ให้โทรให้ทีกับนกขึ้นมาเอา ไป แต่ว่าจะสิเก็บภาพบรรยากาศไว้ส่ำนี้ซะก่อนพี่น้อง แล้วก็สิไปขึ้นปากซองไปหา บอกข่าวเล่าแขกเล่าคนจ้า สิขึ้นพุ้นแหละหาชุมเจดุยเจลาด เขาอ้ายบันเลิงพุ้นแหละจ้า ลุงอ้วนพุ้นแหละพี่น้อง แล้วก็ฝากเป็นกำลังใจนะคะ ติดตามคลิปหน้าก็แล้วกันนะพี่น้องเด้อ สวัสดีจ้า แฮปปี้วาเลนไทน์ค่ะ